একসঙ্গে 18 জন রোহিঙ্গা আটক কালাইনে। হায়দ্রাবাদ থেকে সীমান্ত পারাপারের জন্য আসা বিদেশি নাগরিকরা আটক করা বিদেশি নাগরিকদের মধ্যে রয়েছে পুরুষ, মহিলা এবং 10টি শিশুও। স্থানীয় জনতার সহযোগিতায় বিদেশি নাগরিকদের আটক করতে সক্ষম হয় পুলিশ। কাছাড় জেলার কালাইনে 18 জন রোহিঙ্গা অর্থাৎ বিদেশি নাগরিক আটক করা হয়েছে। পুলিশের তথ্য অনুযায়ী তারা হায়দ্রাবাদ থেকে দালালের মাধ্যমে কালাইনে এসে পৌঁছেছিল। সূত্রের খবর, আটক রোহিঙ্গারা বহুদিন ধরে ভারতে বসবাস করছিল। মায়ানমারের হিংসাত্মক পরিস্থিতির কারণে তারা প্রথমে বাংলাদেশে আশ্রয় নেয় এবং পরে দালালের মাধ্যমে জীবিকা নির্বাহের জন্য ভারতের বিভিন্ন স্থানে চলে আসে। ভারতে অবস্থানের সময় তারা কিছু নথিপত্র তৈরি করে, তবে তাদের আত্মীয়স্বজন বর্তমানে বাংলাদেশে রয়েছে। পুলিশ জানিয়েছে, রোহিঙ্গারা বাংলাদেশে ফিরে যাওয়ার চেষ্টা করছিল এবং রাতের সময় দালালদের মাধ্যমে সীমান্ত পারাপারের পরিকল্পনা ছিল তাদের। তবে দুর্ভাগ্যবশত দালালরা বিদেশিদের কাছ থেকে মোটা অঙ্কের টাকা গ্রহণ করে তাদের কালাইনে আটকে রাখেন। স্থানীয়রা বিদেশিদের উপস্থিতি দেখে সন্দেহ করলে পুলিশকে খবর দেওয়া হয়। পুলিশ দ্রুত ঘটনাস্থলে পৌঁছে বিদেশি নাগরিকদের নিরাপদভাবে আটক করে। আটক হওয়া বিদেশি নাগরিকদের মধ্যে রয়েছেন আবু বক্কর, জমি রাজা, মোবারক আলী, রহিম উদ্দিন, রুবিনা আক্তার, মোবারক বেগম, আসামিরা জমিলা বেগম এবং রয়েছে 10টি শিশু। বর্তমানে আটকরা অর্থাৎ রোহিঙ্গারা পুলিশ হেফাজতে রয়েছেন এবং প্রাথমিক জিজ্ঞাসাবাদ চলছে। পুলিশ জানিয়েছে, সব ধরনের নিরাপত্তা এবং মানবিক দিক বিবেচনা করে ব্যবস্থা গ্রহণ করা হবে। आप लोग का घर कहाँ है? आप लोग का घर कहाँ है? म्यांमार में। इंडिया में कितना दिन पहले आए थे? 11 साल हो गया। उधर का पूरा आई कार्ड है इंडिया का? इंडिया का है 11 साल पास इंडिया पढ़े हुआ। हाँ? मेरे पे 6 बच्चे हैं। हाँ। 6 बच्चे के इंडिया में पढ़े हुआ। आपका कहाँ पे हुआ? आपका जन्म कहाँ हुआ? बर्मा है। बांग्लादेश में? बर्मा में। आप अभी कहाँ जाने वाले थे? मेरा अम्मी बांग्लादेश में है, मेरा अब्बा बांग्लादेश में है। अभी आप लोग कहाँ जाने वाले थे? मेरा अब्बा बांग्लादेश में है। मैं क्या कर रहा था, बर्मा भी आश्रय नहीं है, तो बांग्लादेश भी छोड़ जाते। अभी कहाँ जाने वाले थे आप लोग? बांग्लादेश जाना वाला। मेरा अम्मी बांग्लादेश है, बांग्लादेश में चली जा रही। इधर हैदराबाद से बांग्लादेश में चली जा रही। हैदराबाद आप कितना साल थे? हैदराबाद 12-13 साल थे। 12-13 साल थे। आप लोग कितना आदमी है टोटल अभी? 8 आदमी है, 10 बच्चा है। अच्छा। तो उधर कोई दलाल पकड़ा तो बांग्लादेश जाने के लिए? नहीं पकड़ा। आप कौन सा बॉर्डर होके जाने वाले थे? हम लोग नहीं मालूम था, इधर आके ऐसा ढूंढ के ऐसा नहीं मालूम हो रहा, कुछ भी नहीं मालूम हो रहा, बॉर्डर नहीं मालूम हो रहा, इसलिए इधर आके हम लोग घूम गया। आप लोग कितना आदमी है? हमारा फैमिली में 4 बच्चा है। नहीं, अभी यहाँ पे कितना है? अभी 10 बच्चा है, 8 आदमी है, 4 लड़ी और लड़का कितना है? माने बड़ा आदमी 4 है, बड़ा आदमी 4 है, तो लड़की 4 है।